ఈ రోజే రిజిస్ట్రేషన్ ఉంది. ఇక్కడ నేను, మా హస్బెండ్ అట్లనే మా తమ్ముడు బయలుదేరాము. అసలు నాకప్పుడు ఏంటో టెన్షనో లేతే అసలు నాకేం అర్థం కాలేదు. ఆ కాసేపు అసలు నాకేదో కల్లా ఉంది. దగ్గరకి ఒక 1-1.5 అవర్ అట్లా వెయిట్ చేసాము. ఇక మా టైం వచ్చింది. మమ్మల్ని ఇక లోపలికి పిలిచారు. లోపలికి అట్లా అడుగు పెట్టిన తర్వాత నాకు ఫస్ట్ కనిపించింది ఆ వెంకటేశ్వర స్వామి. ఆయన్ని చూస్తూ ఒక పక్కన అలా నుంచొని ఉండిపోయా. ఆ నిమిషం అసలు నా కళ్ళలో నీళ్ళు అట్లా ఆగిపోయాయి. ఒక 1.5 అవర్ మేము వెయిట్ చేసామనే కానీ ఒక 20 మినిట్స్ లో రిజిస్ట్రేషన్ ప్రాసెస్ మొత్తం కంప్లీట్ అయిపోయింది. ఓనర్స్ కూడా చాలా మంచి వాళ్ళు. ఇక ఇంతకీ మా ఫ్లాట్ కొన్న వాళ్ళ సంగతి ఏమైంది అంటున్నారు కదా, వాళ్ళైతే ఈ ఫ్లాట్ తీసుకున్నారు. కొన్ని రోజులు మేము వెకేట్ చేస్తాము, ఇక మా ఫ్లాట్ లోకి మేము వెళ్ళిపోతాము. వాళ్ళైతే వాళ్ళ ఫ్లాట్ లోకి వాళ్ళు వచ్చేస్తారు. ఇక్కడ నా ఫేస్ చూసారు, ఆనందపడాలా ఆశ్చర్యపడాలా ఏం అర్థం కావట్లేదు. అప్పుడే మా తమ్ముడు ఫేస్ ఎట్లా పెట్ట కొంచెం నవ్వు అని చెప్తున్నాడు. ఇక మా తమ్ముడు మా హస్బెండ్ వాళ్ళ ఫ్రెండ్ ఒక అబ్బాయి వచ్చారు. వీళ్ళే అనమాట మేము చేసిన పనికి పెద్ద సాక్షులు. మా ఇంట్లో వాళ్ళకైతే ముందు నుంచే తెలుసు. ఇప్పుడు మా అత్తయ్య గారికి అట్లానే మా మామయ్య గారికి తెలియదు. ఇప్పుడు వెళ్ళి వాళ్ళకి చెప్పాలి. వాళ్ళ రియాక్షన్ ఎట్లా ఉంటది ఏంటి అన్నది నెక్స్ట్ బ్లాగ్ లో మీ అందరికీ చూపిస్తా.